모닥불 피워놓고 마주 앉아서 우리들의 이야기는 끝이 없어라. 인생은 연기 속에 죄를 남기고 말없이 사라지는 모닥불 같은 것 타다가 꺼지려 그 순간까지 우리들의 이야기는 끝이 없어라. 인생이 뭐니요 잠깐 보이다가 사라지는 안개니라. 정국을 소망하라. 떠다가 꺼지는 그 순간까지 우리들의 이야기들 끝이 없어라. 야고보서 4장 14절에 내일 일을 너희가 알지 못하는도다. 너희 생명이 무엇이뇨? 너희는 잠깐 보이다가 없어지는 안개니라. 아버지여, 그러므로 주여 천국을 소망하나이다. 아멘.